সে যে কেন এলো না, কিছু ভালো লাগে না। এবার আসো, তারে আমি মজা দেখাবো। আজকে আও সোনার চান, আজকে আইলে তুমারে মজা দেখাইমু। তুমি কিতা সত্যি আমারে বালা পাও নি? আজকে কও না। অহংকারে মনে দিলা এই, কই যাস তুই? তুই কই যাস? তুই কই যাই রে? আর গান গাই রে কেনে? তোর মনে তো ফুর্তি আইলি কেনে? এই, তোর মনে কলার ছাড়, তুই তো ওই যে আমার শার্টর বুতাম বুতাম ছিড়িবা লাগছত। ছিড়িলাইমু, ছিড়িলাইমু। তুই ছাড়। আমি ধরছি। আর কেউ তো ধরছে না। ও তো ছাড়, ছাড় কর। আরে ভাই, ভাই, ছাড় কেনে? ও ভাই, ভাই, ছাড় কেনে? হ্যাঁ? ও ভাই, ভাই, ছাড় কেনে? মাইনষে দেখলে কিতা কইবো? আমার আব্বার কাছে বিচার দিলাইবো না নি? মাইনষে দেখলে আবার কিতা অইতো? আর বিচার দিলে কিতা অইছে? তুই কিতা চাস নি লুকাইয়া প্রেম করতে? আমি লুকাইয়া প্রেম করতে চাই না। আমি চাই সবাইরে জানাইয়া প্রেম করতাম। মানে? আজকে আমি এখন এই মুহূর্তে একটা ছবি তুলমু। ছবি তুলিয়া ফেসবুকো পোস্ট দিমু। আর তুইও দিবে। সবাই জানুক আমরা প্রেম কররাম। ই কিতা, ইটা অইবো কিলা? মাইনষে দেখলে কেনে অইতো না? এর বাদে আব্বায় যদি দেখে কেনে অইতো না? আব্বায় দেখলে ফেদানি দিবা আমারে। দেউক্কা, সমস্যা কিতা? কইবে তুই আমারে বালা পাস। কইমু নে, একটা সময় আছে না নি, তখন কইমু নে, এখন একটা সময় কিতা? এখন কিতা সময় নাই নি? আচ্ছা। এখন কিতা সময় নাই নি? আচ্ছা, তুমি ছাড়ো আমারে, কিতা ছাড়ো। ছাড়তাম? আমরা স্বাভাবিকভাবে কথা কই। আশ্চর্য, আমি একটা জিনিস বুঝলাম না। আমি ধরছি, ছাড়ার কথা কওয়া তো কথা না। অন্য কেউ ধরলে এক কথা। ও, অন্য কেউ সাহস আছে নি ওলা ধরতো? অত সময় তো আমি কিয়ামত উঠাইলাম না। এরপরে তুমারে আমি সম্মান করি, তুমারে আমি বালা পাই, এর লাগি তুমারে সুযোগ দিলাইছি যে তুমি ছাড়ি দেও। না, ছাড়ি দেও, তোরে ছাড়া দিত না। আবার, আবার মাইনষে দেখবো তো। ছাড়ি দিলাম মানে, তোর ও যে বিহেভ করে না নি, ওটা লাগি তোরে ছাড়তাম না। মাইনষে দেখো, এখন দেখতো, ছবি তুলতাম। 1 মিনিট, ই অবস্থা তুললে তো মনে করবো মাইনষে আমারে চুরিত ধরছো, বুঝছো নি কিতা? না, না, পাশাপাশি একটা ছবি, আচ্ছা, তুলমু নে, আচ্ছা, ঠিক আছে। আর হুনো, ওই যে তুমি আমারে না নি, তুই তুই করিয়া মাতাও না নি, এই জিনিসটা খুব খারাপ। মাইনষে বুঝবো তুমার প্রেম অপবিত্র। এই, এই, এই। বাদ, বাদ, বাদ। কে কইতো বাদ? ও। কে কইতো বাদ? ওগো আমার কান্দাত আইয়া কও। প্রেমর মাঝে সম্মান থাকতে অইবো না নি? সম্মান? তুমি আমার সম্মান দিলাম না নি? যথেষ্ট পরিমাণ সম্মান দিলাম তোরে। আর কিতা দিতাম? তুমি একটু ছাড়ো। ছাড়তে পারতাম না। এরে, একটা জিনিস আমি কই তুমারে, মান সম্মান তো সবরও আছে না নি? তুমি আমার ও আতটা ছাড়ি দেও, আত ছাড়ি দিলে না নি, আমি সুন্দর করি একটা সুন্দর ছবি তুলমু না নি? তুমারটা তো ছাড়বায়, আমারটা তো ছাড়মু না, হি? ও ওলাখান, ও ওলাখান সুন্দর করি কইলে আমি ছাড়মু। আমারে ওলাখান বুঝে বুঝে রাখবে, আমি বুঝমু। আর কিতা? তুই কিতা চাস আমারে? তুই চাস না নি সবাই জানতো আমরার প্রেমর কথা? হ্যাঁ, তুই তো লুকাইতে চাস কিতার লাগিয়া? আমি তো চাইরাম না কেউরে লুকাইয়া প্রেম করতাম, আমি তো চাইরাম সবাইরে জানাইয়া প্রেম করতাম। এটা তুই কেনে চাস রে সবাইরে না জানাইয়া প্রেম করতে? আচ্ছা, তো ছাড়ো তে, কে দেখবো কোন বাড়িতে কোন সমস্যাত পড়বো, আমার মাইনষে হাসাহাসি করবো। ছাড়লাম। দেখো স্যার, শার্টর বোতাম উতাম নাই। আচ্ছা, তুমার কাছে একটা পিন অইবো নি, safety pin? Pin দিয়ে দাও তো। আনাইলে না ওগু দেখা যাইবো। দেখা যাও। আবার স্যার। আচ্ছা, এক কাম করি, ও, ওলা। দূর ওখানে তুই। হ্যাঁ? কান্দাত আ, কান্দাত আ। তুই তো আইছি, আইছি, আইছি। আমি ছাড়রাম, তুইও ছাড়বি। আচ্ছা, তুমি ছাড়ো, আমি তুমার ওটা শেয়ার দিমু নে, বুঝছো নি? তুমার ওটা শেয়ার দিলাম নে, শেয়ার দিলে দিতে কেনে? তো তুমার ওটা শেয়ার দিলে তো আমার কিন্তু মাইনষেও দেখিলিবো। শেয়ার দিলে মাইনষে দেখে না। ওই। না, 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 আমি যেলাখান ছাড়মু, তোর ওলাখান ছাড়া লাগবো। তুমার কাছে আমার একটা অনুরোধ, তুমি আমারে তুই তুকার করি আর মাতাইও না, যেহেতু তুমারেও আমি বালা পাই, আমিও তো ছাড়ি দিছি নি? ছাড়ি দিছি কি দিকে আমি? না, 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 এই ঠিক আছে। আমি তুই তুকার করি মাতাইমু। ওকে? আমি তুই তুকার করি মাতাইমু। আচ্ছা, ইতা তো মাইনষে তুমারে বাদ কইবো, নষ্ট কইবো। নষ্ট। নষ্ট। নষ্ট তো আমি আছলাম না। তুই আমারে নষ্ট বানাইছস, হ্যাঁ? তুই আর আমি প্রেম কররাম। তুই তো চাইরে না কেউরে জানাইতে। কেনে চাইরে না? আমি তো চাইরাম সবাইরে জানাইতাম। হ্যাঁ? এখন আমি চাইরাম আমিও নষ্ট অইমু, তুইও নষ্ট অইবি। আচ্ছা, হুনো চাইন, তুমারে কে নষ্ট বানাইছে? আমি তুমারে তো নষ্ট বানাইছি না, আমি তো তুমারে বালা পাই, ইটা ঠিক আছে, কিন্তু তুমার মাঝে অত পাগলামি কেনে? অত পাগলামি করিয়া ভালোবাসা অয় নি? অউ যে যখন তুমার যেটা মনে অয়, তুমার মাথাত যেটা আয়, তুমি চাও ওটা করিলতায়। আর ইতা করলে মানষে তো তুমারে পাগল কইবো। পাগল কইলে ইটা কিতা আমার দোষ নি? আমার প্রেমর কারণে কিতা তুমি পাগল অইছো নি? তুমি তুমার এমনেউ পাগল। কিতা কইলে? পাগল? হ্যাঁ? আমি তো পাগল আছলাম না। তুই আমারে পাগল বানাইছত, তুই আমারে নষ্ট বানাইছত, তুই আমারে সবতা বানাইছত। এখন আমি পাগল। পাগল তো আমি আছলাম না, তোর প্রেমর লাগি আমি পাগল অইছি। আচ্ছা, ঠিক আছে, আমার প্রেমর লাগিও বালা তুমি পাগল অইছো, কিন্তু এখন পাগলামি করিও না। তুমি স্বাভাবিকভাবে চলো, আরো 10 জনে যেলা প্রেম করে, ওলা তুমি আর আমি প্রেম করি। প্রেম কিন্তু লুকাইয়া করাত সুন্দর, মজা, মানষে দেখতো না, আবার মানষে দেখিলিবো, একটা ডর আছে না নি? ওই যে আমি ইবা চাই কিতা লাগি, মানষে দেখতো না, ডরাই, ও ওলা ডর থাকতো প্রেমর মাঝে। আর খোলামেলা অই গেলে তো প্রেম না, ইটা তো বিয়া লাখান অই যায়। ও মনে কর, বিয়ার লাখান প্রেম অই যিতো। আর আমি লুকাইয়া প্রেম করতাম মানে? আমি কিতা কুনুগুরে ডরাই নি, আমি লুকাইয়া প্রেম করতাম? আমি যখন লুকাইরাম না, তুইও লুকাইতে পারতে না। লুকাইতে কিতা লাগিয়া? ইখান তো পাপ কররাম না, প্রেম কররাম। আর সবাই জানতো, সবাই জানোক আমি তোরে বালা পাই। আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, ঠিক আছে, সবে জানবো। দরকার আজকের পর থেকে আর কেউরে লুকাইবে না। না, না। আর ডরাইবে না। ডরাইতে কিতা লাগি? না, না। ডরাইতে কিতা লাগি? আমি তো কেউরে ডরাই না। আমি তো কেউরে ডরাই না। এক কাম করি, আমরা ওই যে পোস্টার, লিফলেট ওটা করিলাই, মাইকিং করাইলাই। মাইকিং করাইলাই যে আমরা তোমার একজন আরেকজনরে বালা পাই। ইখানও বালা অইবো। করাইলিমু। নেক্সটে করাইলিমু। আসলে তো তুই একটা পাগল, নষ্ট পাগল একটা মানুষ। কিতা কইলে? আমি পাগল? পাগলামি তো এখনো দেখাইছি না। পাগলামি এখনো দেখাইছি না। না, না। পাগলামি যদি দেখাইলাই বক্কর, তুই বুঝিলাইবে। না, না। তুই বুঝিলাইবে, আমার মাথায় কাম করের না। আমার মাথায় কাম করের না। আচ্ছা, আচ্ছা, তুমি আর পাগলামি করিও না। আও, আও, আও। আবার তুই পাগল অই গেলি। আমার লগে সুন্দর করি মাত, তুই আমার লগে সুন্দর করি মাতস না, না, না। সারা দুনিয়ার মানষর লগে তুই সুন্দর করি মাতস, খালি তুই আমার লগে ইলাখান মাতস কেনে? আচ্ছা, অখন আমি কিতা কইতাম? আমি কিতা কইলে তুমি বুঝবায় সুন্দর করি মাতরাম? সুন্দর করি মাত, সোনার ময়না পাখি ওলাখান করি মাত। ও, আচ্ছা, সুন্দর করি মাত। সোনা ময়না পাখি, বুঝছো নি কিতা? তুমি আর ইতা করিও না, তুমি বালা থাকো, বালা থাকো, হ্যাঁ? বালা থাকরাম কই? বালা থাকবে দিলি নি তুই? তুই থাকবা দিলি নি বালা? তুই যদি সুন্দর করি চলতে তো আমি অখন কিতা করতাম? অখন তো ধরো, আমি পাগল অই যিমু ধরো। পাগল অইবে? সমস্যা কিতা? আমি যদি পাগল অইতে পারি, আমি যদি নষ্ট অইতে পারি, তুই অইতে পারতে না কিতার লাগি? তুই কেনে অইতে পারতে না? এখন তুইও পাগল। আমিও নষ্ট, তুইও নষ্ট, তুইও পাগল, আমিও পাগল। আমিও পাগল, তুমিও পাগল। তুইও পাগল। তুমিও নষ্ট, আমিও নষ্ট। তুমিও নষ্ট, আমিও নষ্ট। ওই রে রে! আমার তুই এখানে গেলে গিয়া। আমি কেনে তোর লাগি উবাইলাম? কেনে ডাকাইলাম তোর লগে? মাততাম আছলাম, তুই মাতলেও না সুন্দর করি আমার লগে। যা, যা রে যা। মুল্লাদুর কতটুক পর্যন্ত, মসজিদ পর্যন্ত, তুই কতটুক যাইতে পারবে? যা, সমস্যা নাই। ও আমি উবাইলাম, উবাইলাম আমি। আয় তুই। যা রে পাখি উইরা যা, খাইলে মনের কলিজা। পোষা পাখি আপন চিনলি না, না রে। না, আমার ফুয়া গুতারে দেরাম নষ্ট বানাইলিবো। এই ফুড়ি, হেলেনার ফুড়ি পিছে লাগি গেছে। হেলেনার ফুড়ি লাগি গেছে, মাই গো লাগতো না। হেলেনা কিতা আছিল জুয়ান থাকতে? বাপ রে বাপ, বিয়ার আগে তাইর যে রাস্তা বায় তাই আটিয়া যাইতো, ই রাস্তা বায় কুনু বেটাইন আটতা না বিয়ার আগে। মানষরে টানিলিতো, টানিলিতো। অউ যে ইরন গুতারে ফাঁসাইলো, ফাঁসাইয়া তার বাদে বিয়া বইলো। তে অউ বড় ফুড়িলা, মান মানজি, হ্যাঁ? না, তবে আমার ফুয়ারে সতর্ক করতে অইবো। কিন্তু যুদি একবার উছলি, হেলেনারে একবারে পয়লা থাকি শেষ পর্যন্ত আমি দেখিয়া দিমু। আমার লগে কম করছে নি তাই, হে? আমারে বাদ করতো করি, তাইর ডরে আমি রাস্তা বায় আওয়া ছাড়ি দিতাম। অউ রাস্তাত উবাই থাকতো। আর কি মাইগো খিল্লারি আসি দিত, আর চুলরে বাড়ি দিত, বাপ রে বাপ। আরো কয়টা দিন বাদে গো হেলেনা, বাদে না বুঝতে, মরার বাদে তোর ইতা রয়নি, হি? ও আরো বেটা গুতারে ফাঁসাইয়া তুই বিয়া করছিলে। আর নাইলে কুনু রিস্কা ড্রাইভারে তোরে বিয়া করলো না নে, বিয়া করা তো দূরর কথা, সেফু ফালাইলো না নে, বাপ রে বাপ। দেখতে লাগে বেটা না বেটি, মানষে তো বিয়া করতো ঠিক আছে, করতো তো বেটিরে। ই তুই না বেটা না বেটি, মানষে কিলা বুঝতো? না, এক কাম করতে অইবো, আমার ফুয়ারে কয়দিন ঢাকাত ফাটাই দিতে অইবো। কারণ ইনো থাকলে দেখলে আমার ফুয়ারে নানান ভাবে সাতাইবো। কারণ দেখতো না, কয়দিন না দেখলে না তাইও ধরি দিবো আরেক ফুয়ার লগ। আমার ফুয়ারে বুলি যিবো, আমার ফুয়া বাদে আইলে আর সাতাইতো পারতো না। তাইর মায়ও তো এগু ছাড়ি আরগুরে ধরছে, এগু ছাড়ি আরগুরে ধরছে, কয়দিন হগুর লগে, কয়দিন হগুর লগে। এগুই অইছে না তাইর মার, আর তাইর অইবো কিলা, হে? এর লাগি তো কয়দিন ধরি আমার ফুয়ার মন মতাজ তেমন একটা বালা নায়, খালি মন মরা, মন মরা অইয়া থাকে। আমারে যদি রুহুইয়ে না কইতো, তে তো আমি ঘটনা জানলাম না অনে। আর আমার ফুয়ায়ও হয়তো আমারে শরমাইয়া কর না। আর হিগু তো নষ্ট, মা যেলা নষ্ট, ফুড়ি অলা নষ্ট। এর লাগি আমার ফুয়ার ইলা চললে তো অইতো না। আমি এক কাম করতে অইবো, ফুয়া গুতারে বারা ফাটাই দিতে অইবো। ফাটাই আনলে আমার ফুয়া ঠিক অইয়া আনলে, অগু বুলি আনলে তারপরে আনতে অইবো। বেদের মেয়ে জোসনায় আমায় কথা দিয়াছে, হাসি হাসি বলে জোসনা ফাঁকি দিয়াছে। তুমি জোছনা এতা দিছিলে কথা, তোমারে না দেখলে আমার প্রাণে লাগে ব্যথা। চলো, চলো, চলো জোছনা বাড়ি ফিরে যাই, দাদারে দাদিরে গিয়া নিরালায় বুঝাই। তেরি মেয়ে জোছনা আমায় কথা দিয়াছে, আসিয়াছি বলে জোছনা ফাঁকি দিয়াছে। মনির আলী ভাই, হ্যাঁ? বক্কররে দেখছো নি? না। পাইছলাম হেরে আমি। আমারে দেখিয়া দৌড় দিছে। যাইবায় কই সোনার চান? আমার কান্দাত তো আওয়াও লাগবো। আচ্ছা, তে অখন কিতা করা? কিতা করার? হেরে আমি বালা পাই। হে আমারে বালা পায়, কিন্তু হে কেউরে জানাইতে চায় না। কিতার লাগি? লুকাইয়া কেনে প্রেম করতাম? হে প্রেম করলে আমি চাই সবাই জানতো। হে চায় কেউ জানতো না। কিতার লাগি? এর মাঝে কিছু রহস্য আছে না নি? অবশ্যই, ও তো 2 দিন বাদে জানতো, তে আর আগে জানলে সমস্যা কিতা? অত। এর মাঝে আমি রহস্যর গন্ধ পাইরাম। আচ্ছা, বাদ দেও। হ্যাঁ? আচ্ছা, মনির আলী ভাই, তুমি এখানো বইয়া কিতা কররায়? ও তো একটা গান গাওয়াত আছলাম, বেদের মেয়ে জোছনার। তুমি সুখর গান গাইরায়? হ্যাঁ। প্রেমর গান গাইছলায়? না, না, একটা দুঃখর গান গাও। দুঃখর গান একটা নি? দুঃখর গান গাও। বন্ধু তোর লাইগা রে তনু জর জর, মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে, ও বন্ধু তোর লাইগা রে। অরণ্য জঙ্গলর মাঝে আমার একখান ঘর, ভাইও নাই বান্ধব নাই মোর, কে লইতো খবর, বন্ধু তোর লাইগা রে তনু জর জর, মনে লয় ছাড়িয়া যাইতাম থইয়া বাড়ি ঘর, বন্ধু তোর লাইগা রে। বুঝলে না, বুঝলে না রে বক্কর, তোরে আমি কতটুক বালা পাই, বুঝলে না। আর বুঝতেও বা কোন দিন। আচ্ছা মনির আলী ভাই, সবাই কয় আমি বলে নষ্ট, হ্যাঁ? আমি তো নষ্ট না, নষ্ট তো আমি আছলাম না, নষ্ট তো আমারে হে বানাইছে। আচ্ছা, আমার কাছে তো লাগে না আমি নষ্ট। আচ্ছা মনির আলী ভাই, কওছাইন, কতখান নষ্ট অইলে আমার কাছে লাগবো আমি নষ্ট? শাম্মী, তুমি যেন কইরায় নষ্ট, নষ্ট তুমি না তো, নষ্ট তো আমি। অউ যে আমি মদ, গাঞ্জা, হিরন, চৌরস, আফিং, জাকা নাকা, বাবা, ফেন্সিডিল, এমনে যা আছে এভরিথিং অলরাউন্ডার। নষ্ট আমি, উদাহরণ সহ, ধরন সহ বুঝতা পারবায়, জানতা পারবায় নষ্ট কাকে বলে এবং কত প্রকার কি কি, আমারে দেখলে বুঝতা পারবায়। মদ, গাঞ্জা, বাবা খাইলে নষ্ট অয় না নি? তো আমার কাছে ঠিকও আছে, আমি তো নষ্ট না, কিন্তু আমার নষ্ট অওয়া লাগবো, নষ্ট আমি অইয়া দেখাইমু। আচ্ছা মনির আলী ভাই, তুমার কাছে এখন কিতা আছে কও? তুমি আমারে দেও, আমি খাইতাম। অখন বর্তমানে আমার টাইন নষ্ট অওয়ার মতন সিগারেট আছে, আর সিগারেটর ভিতরে ভরা আছে আমার সিদ্ধি, আর সিদ্ধি খাইয়া আনলেও নানি গাজার নৌকা পাহাড় দিয়া যায়। মনির আলী ভাই, হ্যাঁ? হাছা কইরায় নি? হয়, হয়। তে দেও, একটান খাইলাই। অখন একটান তো খাইতায় ঠিক আছে, কারণ অইলো গিয়া তুমাতান তুমাতান সম্পর্ক, আর তুমাতান তুমাতান দুস্তি, বুঝছো নি? আর মাঝ পথে হারাইরায় আমার নাম, অখন মানষে উঠিয়া কইবো এসে আমি তুমারে নষ্ট করিলিছি মনির আলী। মনির আলী ভাই, হ্যাঁ? তুমি চিনো না নি আমারে? শাম্মী কিতা তুমি চিনো না নি? হ্যাঁ? জীবন গেলে গো তুমার নাম কইতে পারতাম না, সারা গেরামর মানষে কইতে পারতো না। কইতে পারবো নি সারা গেরামর মানষে? আমি কেউর কথা কেউর কাছে গিয়া কই? ই তো ঠিক আছে, দেও চাইন, দেও তো, আমার মাথায় এমনেও কাম করে না। এমনেও কাম করে না। একটু হয়তো আমি পাগলামি করিলাই, কিন্তু কেউ কইতে পারতো না আমি কেউর কাছে গিয়া কেউর কথা লাগাইছি। ই তো ঠিক আছে, কিন্তু কারণ অইলো গিয়া তুমি যদি ইগু খাইলাও না নি, তে তুমার নৌকা কিন্তু উপরে দিয়া যাইবো, গাছের, পাহাড়ের, মানে সব বায়দি। তুমি যেলা চাইবায় ওলা তুমার নৌকা পাহাড়ে দি বাইয়া বাইয়া। হাছা কইরায় নি মনির আলী ভাই? হ্যাঁ? ইতা খাইলে সবাই আমারে নষ্ট কইবো নি? আমি তো চাইরাম, আমি তো চাইরাম সবাই আমারে নষ্ট কইতো, পাগল কইতো, খারাপ কইতো। হ্যাঁ, আমি তো নষ্ট আছলাম না, হের লাগি আমি নষ্ট অইছি। আর হেও দেখিলিতো, হের লাগি আমি কতটুক নষ্ট অইতে পারি। হুনো শাম্মী, খাইতায় পারবায়, সমস্যা নাই। আর ইগু খাইয়া আনলে নষ্টর কুনু শেষ নাই। একদম মারা মাত্র তুমার যেতা আছে না রে মনের মাঝে, ইগুন সব ডিলিট অইযিবো। তখন যাইবায় গিয়া হউ জগতে, বুঝছো নি? ওই যে রজনীকান্ত আছে না নি, হিন্দি ফিল্মের ভিলেন, ও তার লাখান আমি সিগারেটটা ধরাইছি। ও তুমিও এক দম মারবায়, বেশি না। হুনো, ও দিয়া আমি দম মারছি, ও দমটা মারবায় তুমি বক্করর কথা মনে করি করি, তখন তুমার ফিল আইবো, ফিল আইবো, ফিল আইবো, বুঝছো নি? মনির আলী ভাই, হ্যাঁ? খাইলে আমার মাথা ঘুরাইতো না নি? মাথা ঘুরাইবো, একটু আধটু ঘুরাইবো, পুরা ঘুরাইতো না। মনির আলী ভাই, হ্যাঁ? তুই রিস্ক লইতাম নি? অয়, অয়। লইলাই। ধরো। ধরো। বক্করের, অয়, বক্করের কথা কইয়া কইয়া। বক্কর, আমি তো নষ্ট আছলাম না, আমি তো নষ্ট আছলাম না, কিন্তু তোর কারণে আমার নষ্ট অওয়া লাগছে, নষ্ট অওয়া লাগছে। বক্কর, বুকুত কিতা অইছে রে ফুত? না, ও শার্টর বুতামটা ছিড়ি গেছে, অখন বুক খুলা কিলা লাগে না। দেখি চাই, এক কাম করো, বুতাম ছিড়ি গেলে বুতাম ওগু লাগাই দিও, বুঝছো নি? আর তোমার লগে আমার থুড়া মাত আছে রে। আব্বা, বাদে মাতমু নে। না, ও বাদে নায়, অখন হুনো। তুমি কয়দিন লাগি ঢাকাত যাওগি, কুনু গার্মেন্টসো গিয়া চাকরি লই যাও। ঠিক না, বাখতা ধরি আপনে আমারে কইলা, ও ভাই কুনুখানো কুনটাত লাগতাম, আমি তো তুকাইরাম মনে মনে। মানে আপনে কইরা ঢাকাত, ঢাকাত গেলে গি অইবো কিলা? আখতা ধরি চিনি না জানি না এলাকাত। হুনো, রূপইয়ে আমারে সবতা কইছে। তুমারে এগিয়া সাতাইলে অইবো, বুঝছো নি? চকুর সামনে থাকিন কয়দিন হরিয়া গেলে গি, ইতা সবতা ঠিক অই যিবো, পরে আর সাতাইতো না। কার কথা কইন আব্বা? কার কথা রূপই চাচায় কইছইন আপনারে? চকুর সামনে থাকি, আপনার চকুর সামনে থাকি আমি হরলে অইবো কিলা? আপনার চকুর সামনে থাকি এখন হরলে আমার অইবো নি? কউক্কা চাইন। দূর বেটা, আমি ইকানো লাগি কইরাম না। আমি কইরাম ও হেলেনার ফুড়ি, হেলেনার ফুড়ি অগিয়ে তোরে সাতার, বুঝছস নি? অগু তোর পিছে লাগছে, তুই হয়তো আমারে শরমাইয়া ডরাইয়া কইরে না। অগিয়ে তোরে বালা পায়। আর তোরেও মনে হয় কুনু মতে বড়ি গিলাইলিতে, কতবার মনে হয় ভুলবশত কই দিতে পারে। তখন তোরে ছাড়া, হুন, ইতা মানুষ বালা নায়। ইগুর মাও বালা না, তাইর মারেও আমার চিনা আছে। তাইর মা ইতা বিয়ার আগে যেতা করিয়া গেছে, ই গাউর ফুয়াইন্তর লগে, বেটাইন্তর লগে, ইতা সবর জানা আছে। আর ও তাইর বাপ মরছে, ওই ফুড়ির বাপ মরছে কিলা জানোস নি? ও তাইর মার শুলে শুলে। তাইর মা তাইর বাপরে ফাঁসাইয়া বিয়া করছে। আনাইলে রিক্সা ড্রাইভারও হেলেনারে বিয়া করলো ননে। বুঝছো নি? এর লাগি কইরাম কয়দিন ঢাকাত যাওগি, গার্মেন্টসো থাকিয়া কাম করিয়াও দেখবা, ইগুলা ঠিক অইবো, আর কুনু সমস্যা অইতো না। আব্বা, আপনার এখন বয়স অইছে, আমি আপনারে ইলা থুইয়া কিলা যাইমু? ইলা গেলে তো আপনার যদি আখতা কুন্তা অয়, তে আমি বুঝইন না, অত দূর। আমার কুন্তা অইতো না, আমার কুন্তা অইতো না, আমার বাবে আল্লাহ আছইন, বুঝছো নি? তুমারে যেখান কইছি অখান হুনো। মান সম্মান যদি যায়গি, পরে আর তুমি ঢাকাত গিয়া কিতা অইতো? রাস্তাঘাটে যদি কুনু অঘটন ঘটাইলায়, এই যে ফুড়ি মায় ঘটাইতে চাইছে না, বুঝছো নি? তাইর মার বিচার করতে করতে পঞ্চাইতর মানুষ বেআন্দাজ অইগেছে। আর ফুড়ি রইছে, অউ মার ঘরর অউ ফুড়ি, ফুড়ি কিলান অইবো বুঝছো তো? আব্বা, তবুও আমার মনে আগ দের না, আপনারে থুইয়া। আমারে থুইয়া মনে আগ দিতো না কেনে? আমি যখন কইছি তে তুমি যাও, ইজ্জত বাঁচাইতে অইলে তুমি যাও ঢাকা। হুনো রে পুত, তুমি যেতা লাগি যাইতা চাইরায় না আমি বুঝরাম, বুঝছো নি? যাওগি, এমন অইতো পারে, এর চাইতে আরো বালা ঘরো, বালা ফুড়ি তুমি পাইতা পারো। খালি সুন্দর থাকলে অয় না, সুন্দর দেখিয়া মানষে পানি খাইন না, গুণ থাকতে অয়। ই সুন্দর আছে কিন্তু কুনু গুণ নাই। এমন অইতো পারে গুণে রূপে হকলতায় মিলাইয়া পাইতা পারবো, তুমার যদি ভাগ্য বালা থাকে। ও কয়দিন যাওগি ঢাকাত থাকিয়াও। আব্বা, আচ্ছা ঠিক আছে, আপনে যখন কইরা ঢাকা যাইতাম, যাইমু কিনে। একবার একটা সুযোগ দেখি না, তাইরে বুঝাইয়া যে আমার আব্বায় মানরা না, তুই যত চাস না কেনে, দেখ, আমরার মান সম্মান আছে, অতা বুঝাইয়া দেখি, তাই যদি বুঝিলায়, তে তো আর আমার ঢাকাত যাওয়া লাগের না। কিতা লাগি জানি না আব্বা, আমার ঢাকাত যাইতে ভালা লাগের না। আমি চাইরাম না আপনার সামনে থুইয়া কুনুখানো হরিয়া যাইতাম। আপনার বয়স অইছে, আর আমি তো চাকরি ইচ্ছা করলে এলাকাত কুনুখানো করতাম পারমু। অখন দেখউক্কা আপনে কিতা, আপনে যেটা কইবা অকটাউ। পারতা না রে পুত, পারতা না, কারণ তাইর লতা হত্তুর আমি হকলতা চিনি, তাইর জড় চিনি, কুনু সময় তাইরে বুঝাইয়া পারতা না, পারতা না। কারণ তুমি যাওগি অখন, উল্টা বুঝে এরা, উল্টা বুঝে। তুমি যাওগি গিয়া কয়টা দিন থাকিয়াও, সবতা ঠিক অইয়া লেমনু আইবায়, বুঝছো? আচ্ছা আব্বা, ঠিক আছে, আমি যাইমু কিনে, তবে এক দুইটা দিন বাদে যাই। না, না, এক দুইটা দিন না, তুমি ও কাইলউ যাওগি। আর আমার লাগি কুনু চিন্তা করিও না, আমি যে কুনু অসুবিধা অইলে আমি টেলিফোন করমু তুমার গেছে, বুঝছো নি? আচ্ছা আব্বা, তে আপনে কেউর লগে মাতইন না জানি, আমি যেন যাইরাম, নাইলে হেষো আমার খানোখা। না, আমি কেউর লগে মাততাম না, তুমি লুকাইয়া যাইবায় গিয়া, যাও। আচ্ছা আব্বা। আচ্ছা হুনো, ও বুকুত ধরিয়া ধরিয়া কত সময় আটবায়, বুঝছো নি? যাও গিয়া বুতাম একটা লাগাও আর শার্ট ওগু বদলাও। আমি যাই একটু বাজারে দিয়া একটা চক্কর মারিয়া আই, বুঝছো নি? আচ্ছা আব্বা, যাউক্কা। তুমি অখন আর বারোই রইও না। আচ্ছা আব্বা। এরে ও ফুড়ি, ফুড়ি যদি বাড়ি বায় আয়, তুমি বারোই রইও না, বুঝছো নি? বা কিতা যে কইতাম, হে? ফুড়িগুর ইদানিং চলাফিরাটা একবারে ভালা লাগে না। মতিগতিটাও তাই ভালা মতো বুঝিয়ার না, কিতা যে করতো চার আল্লাহ রসুলে জানো। অউ যে, এমন এক ফুয়ার লগ লইলো, হে? ও মদরিছর ফুয়া। এ বালা একত ফুয়ার লগ লস না কেনে, যেলা মাইনষে যেলা মানুষ কয়, এমন এক ফুয়ার লগ লইছে, যেমন তার বাপর কথাও কিতা কইতাম, তার বাপ তো, তার বাপ ওলা আছে, আমারে কুনু সাইড দিছে না। ওই সময় কত বুঝানি বুঝাইছি না, বুঝ মানতে রাজিও নায়, বিয়া বরতও নায় আমারে। এখন তারে দেখাইয়া বিয়া বইছি না নি, বালা জাগাত বইছি, বালা জাগাত বইছি যেলা, ওলা দালান ঘরো থাকরাম। আর হে, হউ ভাঙ্গা ঘরো, ভাঙ্গা ঘরো উড়র। কিন্তু আমার ফুড়িরে, আমার ফুড়িরে তো আমি বুঝাইতাম পারি না। দেখবো মাই, মাইয়ে তিকে যেলা বিয়া বইছি, ওলা সুন্দর আছি, থাকতামও পাররাম। কিন্তু হউ ভাঙ্গা ঘরো, ভাঙ্গা ঘরো মদরিছর ফুয়ার লাগি যে পাগল অইলো, কিতা বুঝিয়া যে আমার ফুড়িগু পাগল অইলো, কিতার লাগি আমি কুন্তাও কইতাম পারি না। ও আল্লাহ, ও আল্লাহ, আমার ফুড়িগুর মাথাত একজরা বুদ্ধি দেও রে আল্লাহ, একজরা বুঝ দেও। ইগুর লগখান যেন ছাড়ে। মদরিছ রে, মদরিছ, যা সাতানি তুই দিছস, মনো অইলে চউখর পানি আয় রে। আর কত বুঝাইতাম রে বা, আমার ফুড়িগুরে বুঝাইতে বুঝাইতে আমার জানো ধরিলিছে। তার বাদেও তো বুঝ মানে না। কইছে বা, এই, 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 ও শাম্মী। ওনো, ওনো, ও বেটি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বেটি, কিতা অইছে? কিতা অইতো, আম্মা? কুনু গাছর তলে উঠি গেছলে না কিতা? এই ফুড়ি, এই, কই গেছলে বারইয়া, হে? অউ ফুয়ার লগে, অউ ফুয়ার লগে দেখা করবার লাগি তুই গেছস। তোরে বার বার কইছি যে ই ফুয়াগুতার লগে দেখা করিস না, ফুয়াগুতার লগে দেখা করিস না। তুই অউ কিতার লাগি ফুয়াগুর লগে দেখা করাত গেলে, হে? তুই জানোস না, তুই জানোস না, তার বাপেও আমারে, তার বাপেও আমারে কুনু সাইড দিছে না, আর হে তোরে কিলা সাইড দিলাইবো, কছাইন? আম্মা, তুমি আছো নি অখনো অউ পুরানার কথা লইয়া, জানো নি আম্মা? হ্যাঁ। এরে পাইছলাম, পাইয়া অলাখান কলারো ধরছিলাম। হ্যাঁ। কলারো ধরিয়া নানি, বুতাম উতাম ছিড়িয়া আনিলাইছি, কিন্তু গেছে গিয়া। কই আর যাইবো? মোল্লার দৌড় মসজিদ পর্যন্ত। বক করে আমার কান্দাত আওয়া লাগবো, আওয়া লাগবো। জানো নি আম্মা, হে অতটা ডরায় কিতা লাগি? আমি তো কেউরে ডরাই না। আমি এলাকার কেউ আছি নি গ্রামর, আমি কেউরে ডরাই, হে? না, আল্লাহ। আমি তো কেউরে ডরাই না। তো হে ডরায় জানো নি? হে চায় না আমার আর এর প্রেমর কথা কেউ জানতো। ও বেটি। আমি জানো নি আম্মা আইজকে জানাইবার লাগিয়া ছবি তুলছি। হ্যাঁ? আজকে ফেসবুকো দিমু। তো ফেসবুকো দিয়া লাভটা কিতা কছাইন নি? তুই বালা, বালা এক কাম কর, তোরে আমি বালা একটা ডাক্তার দেখাই, তোর চউখর বালা একটা ডাক্তার দেখাই, তোর উপরেদি তোর চউখ যাইবো, তোর নিচেদি চউখ গেছে গিয়া। আর নাইলে তুই ভাঙ্গা ঘরো দিয়া তোর চউখ যায় কেনে, ই মদরিছর ফুয়ার মুখা চউখ যায় কেনে? তুই বালা ইঞ্জিনিয়ার, ডাক্তার, হতা মুখা তুই চউখ দিতে। আম্মা। ও ব্যাংকার যেরা এরার মুখা চউখ দিতে, তুই কিতার লাগি ই ফুয়াটার লাগি মরে কছাইন? আম্মা, আমি যখন একবার বক্করর লগ ধরছি, এর শেষ আমি দেখিয়া ছাড়মু। বুঝছি তো। এরে আমার, হে আমার, হে আমারে বালা পাওয়া লাগবো। হে? বালা পাইয়া আমি বুঝলাম না, বালা পাইয়া তোর লাভটা কুনানো আমারে ক? তোর কুনানো লাভ আমারে তুই বুঝা। লাভ? হে। লাভ নানি? কিলা লাভ? লাভ নানি? ও, লাভ নানি? লাভ আছে তো। কিতা লাভ আমারে তুই বুঝিয়া কইতে নানি, হে? ও ওখানো তো লাভ। তুই বালা পাস, বালা পাইতে তো বালা জাগাত তুই বালা পাইতে। ই কুন জাগাত তুই বালা পাইছস? কছাইন নি? তার বাপে, তুই জানোস না, তার বাপেও আমারে আশা দিছিল। ও বিয়া করবো, করবো কইয়া লাস্টে তুই করবা তাই না টানিয়া ফালাই আমি নিজে নিজে, নিজে নিজে তোর বাপর কাছে বিয়া বইছি, নিজে নিজে বিয়া বইয়া তারে দেখাইয়া লগ ছাড়ছি যে দেখ, তোর থাকি বালা বেটার কাছে আমি বিয়া বইয়া সংসার করবো। কিন্তু আমার তো পুরা কপাল, কিচ্ছু করার নাই। তোমার পুরা কপাল আম্মা, তোমার পুরা কপাল, কিন্তু আমার পুরা কপাল অইতো না। আমি বক্কররে বিয়া যদি করি, আমি বক্কররে বিয়া করমু। হবে না। এ, আচ্ছা, আমার মুখে চাইয়া মাতছাইন। এ শাম্মী, তুই ইলা মাতস কেনে গো, টালর লাখান? আম্মা, আমি তো নষ্ট আছলাম না। নষ্ট আমারে বানাইছে বক্করে। এখন সবাই কইবা আমি নষ্ট। আমি নষ্ট, আমি নষ্ট। এই, আখর চাইন, আখর, শ্বাস ফালা, শ্বাস ফালা। সিগারেটর গন্ধ করের রে, তোর মুখো তো বিড়ির গন্ধ করের বে। তুই বিড়ি খাইলে কই থাকি, কছাইন? গাঞ্জা খাইছি আম্মা, গাঞ্জা। দূর! তোরে গাঞ্জা কে খাওয়াইছে? তুই কিতার লাগি খাইছস, কছাইন? কইতাম না। কইতাম না। কেনে কইতে না? তারে কইছি আমি, আমার জীবন গেলে গিয়েও তার নাম কইতাম না। কইতাম না। ইয়া মাবুদ আল্লাহ, ই কুন কাম করের বা? আমি কুনতা বুঝি না। তুই করেরটা কিতা? তোর জীবন নষ্ট অইযিবো বে। আম্মা, জানো নি, হে যে একটা কইছিল, ওটাও হাছা। কিতা? খাওয়ার পর থাকিয়া সব তা নানি রঙিন রঙিন লাগের। হ্যাঁ। আমি সব কষ্ট ভুলি গেছি। হ্যাঁ। এ তো আমারে কইছে, কষ্ট আমি ভুলি যাই। আম্মা, আমি এত নষ্ট ছিলাম না রে পিরিতের আগে। আল্লাহ। নষ্ট আমারে বানাইছে নিষ্ঠুর বক্করে। ইয়া, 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 ইয়া। আমি কররায়। মাইনষে দেখলে কি? আমায় বানাইছে নিষ্ঠুর পিরিতি। আল্লাহ রে আল্লাহ, মাইনষে দেখলে কিতা কইবো রে? এই, ঘুরা, ঘুরা মা, ঘুরা মা। আম্মা। কি? আমার নানি যে ভালা লাগে। কি ভালা লাগে? নানি। আম্মা, আসমান ঘুরে নি? হ্যাঁ? আসমান। বুঝছি। আয়, ঘুরা। আর ঘুরা। আসমান ঘুরে। কোনো না ঘুরে না তুই। ও আল্লাহ, ও আল্লাহ, আল্লাহ, তুমি আমারে মাফ করে দেও, মাইনষে দেখলে কিতা কইবো রে? ও মনির আলী ভাই, হ্যাঁ? কই গেছলায়? আর কই যাইতাম? ও পুকুরি পাড়ে বইয়া নানি বেদের মেয়ে জোছনার গান গাইরাম। আচ্ছা। এর মাঝে শাম্মী আইছে, ওই যে বক্কররে ভালা পায়। আইয়া কর নষ্ট অইতো, নষ্ট অওয়ার ওষুধ দিতাম। বাদে আমি কিতা করছি, আমার টাইন আছিল একটা নানি বড়া, আমি দিলাইছি ধরাইয়া। দিছি নানি ধরাইয়া, দুই টান মারিয়া নানি পুরা ফ্ল্যাট অই গেছে। বাদে আমি কিতা করছি জানোস নি? ইন্তনি আইছি উঠিয়া, ও আইয়া তোর লগে দেখা অইলো। না রে বা মনির আলী ভাই, কামটা তুমি ঠিক করছো না। ঠিক করছি না কইরে, আমারে যেমন কি গলাত পাড়া মারি ধরছে, নষ্ট অইতো, নষ্ট অইতো, নষ্ট অইতো। একজনে কইলো দিকা যে তুমি দিলাইতায়, ইতা কাম আসলে ঠিক না। ঠিক নায় তো বুঝছি, কিন্তু আমারে যে বাটা ধরছে, আমি তো না দিয়া না ইয়ো করিয়া পাররাম না। ব্যাপারটা অইছে গিয়া, তাই নানি পুরা নষ্ট অই যাইতো এমন একটা। হুনো, আমি কই তুমারে, একজন আইছে তুমার গেছে, হয়তো যে কুনু কষ্ট পাইয়া আইছে। এই কারণে যে তুমি তারে ভুল পথে নিয়া যাইতায়, ইটা ঠিক না আসলে। ভুল পথে তারে বালা পথ দেখাইতা আছলা যে ইটা খাওয়া পারে না। ঠিক আছে, তুই যেটা কইরে, কিন্তু অখনকুর যে জমানা নানি, যেগু নানি দেখরে নানি ডুবি যার নানি, এগুরে আরো পাড়া মারি নানি, জাতা মারি ডুবাই লিতে। মনির আলী ভাই, নিয়ম অইছে কি নিজর গেছে, তুমি যুদি কেউরে চাও বিপদো ফালাইতায়, তে ফালাইতে পারবায়। আবার যুদি চাও তুমি কেউরে বিপদ তনে তারে উদ্ধার করতায়, তাও তুমি পারবায়। আমরা মানষর একটা দোষ কিতা জানো নি? কেউ যুদি সাহায্যর লাগি আয়, তে তার সাহায্য না করিয়া বিপদর মুখো ফালাইয়া দেয়। তুই রে বা অত নীতি বাক্যি দেখাইস না। তাই বিপদে যুদি না পড়তো, তে আমার কান্দাত আইলো অইলে নি? আর আমার কান্দাত আইছে বিপদে পড়িয়া, এর লাগি তো যতখান পর্যন্ত বিপদে আছে, অতখান পর্যন্ত আমার কান্দাত থাকবো। বাদে তো যাইবো গিয়া, বাদে আর চিনবো নি মনির আলী কে? ইটা ঠিক না রে বা মনির আলী ভাই, বিপদ এক সময় কাটি যাইবো, এর বাদে তুমি বুঝতে পারো যে তুমি কিতা করছো। দূর রে বা, তুই আরক মাত মাতরে। অখন তাই আইছে আমার কান্দাত বিপদে পড়িয়া, বিপদে পড়িয়া আইছে যখন আমার খাইয়া গেছে আজকে, কালকে তাই আইবো, কইমু টেকা দে, মাল আনতে অইবো, সিগারেট আনতে অইবো। তুইও রে ভাই একটা জিনিস বুঝোস না, আমি অখন তাইরে ধান্দা ফিটিং কররাম, বুঝছত নি? তুই এক মাত মা লাগাইছ। না রে বা মনির ভাই, তাই আসলে ঠিক করছো না তুমি। মানে একটা মানষে তো তুমার গেছে বিপদো পড়িয়া আইছে, হয়তো কুনু কষ্ট পাইয়া আইছে, তুমার গেছে কুনু সাহায্য নিতো, হেল্প নিতো, তুমি তারে আরো তো আমি তো হেল্প করছি। কিতা তুমি তারে আরো কইতা খাইতে নি, ওটা খাইতে নি, ওটা খাইতে নি। এটা একটা মহিলা মানুষ, খারাপ অইবো না? আরে বাবা রে, আইয়া তো কর আমারে, তুই তো আসলে মুড়ে যাইরে না কথার। তুই কথার মুড়ে যাইরে না। ব্যাপারটা অইলো কি, আমারে স্যার আইয়া কর, নষ্ট করতাম আমি, দিতাম, নষ্ট অওয়ার জিনিস, এর লাগি আমি দিছি। ও নষ্ট অই গেলে আমার কিচ্ছু করার নাই। আমি তো রে বাবা জানিও নিও নষ্ট। তুমি তো নষ্ট, আস্তা দুনিয়ার মানষে জানে। হ্যাঁ। এটা যে তুমি একটা মহিলা নষ্ট করি দিতা, ইখান তুমি ঠিক করছো না। মহিলাটা আইছে তো তুমার গেছে হেল্প করার লাগি। তুমি হেল্প না করিয়া তারে আরো গাতে দিয়া হারাইয়া দিতা। কও কিতা উঠিয়া যে নৌকা ছাড়া মারলে পানিত ডুবি যাইবো। ইটা আসলে তুমি ঠিক করছো না। আরে বাবা রে, আমি ই কথা কইছি না, কইছি যেগু ডুবি যার, ডুবি যার দেখরে, ওইগুরে আরো বাড়াবাড়ি ডুবাই লইতে। ও ঘুরি ফিরি এক কথাউ তুমার। এক কথা কিলা? তাই আমারে কর যে, "হৃদয়, তোর টাইন আছে নি কিচ্ছু থাকলে দে, আমি খাইতাম, মরি যাইতাম।" কর যখন তে তো দিলাইতে। না, না, কইলে দেখা তুমি দিলাইতা নি যে তুই খাইয়া মরি যা। তুমি তারে আরো দিতা, "না, না, তুই খাইস না, মরবে তুই। তুই আর বালা পথে যা, চিন্তা কর, তোর ভবিষ্যৎ আছে।" এটা তুমি তারে দিলাইতা, খাইলিতে, ইখান কাম তুমি ঠিক করছো না, মনির আলী ভাই। অখন তুই দেখরাম রে বাবা, সব বালার কন্ট্যাক্ট লইয়া আইছো, আমি বুঝলাম না, ই কোন নিয়ত লাগাইলে? তোমারে বুঝাই আমি পারতাম, তুমি কই দিতা? যা, তুই তোর যা। অনর মাঝে কি নীতি বাক্য অনর মাঝে উনানিত আইছে, কন্ট্যাক্ট আনি লইছে সব বালার জমকে। এ হেলেনা, হেলেনা, এ হেলেনা, এ ভাই বারো সাইড। হো, মদরিছ নি? কিতা বে? বুড়া লেতর অই গেছস দেখা যায়। এই আমি লেতর অইয়াউ তো বে আবো আছি। অইলে তোর লাখান তো লাড়ি অই গেছি না বে। এই, এই, আস্তে মাত, আস্তে মাত। ইখান বাড়ির ভিতর, ইখান বন্ধ মাতরে না। চিল্লাইয়া মাতরে কিতার লাগি, হ্যাঁ? কিতা চিল্লাইয়া মাততাম? চিল্লাইয়া আমি হাছা কথা কইছি, বুড়া অইয়া তো বে এখনো দুনিয়াত বুকুর উপরে আছি। তোর ইরন তো গেছে গিয়া তোরে চাই থইয়া। হুনো, আমার জামাইরে লইয়া কুনু কথা কইবায় না, তুমারে বারবার বুঝাইয়া কইরাম। অইছে রে বা, ইতা বাউজুলি গান বাদ দিয়া কিতার লাগি আইছো, ইখান আমি বালা মতে বুঝলাম। অত তুমার ফুয়ার কাছে আমার ফুড়িগু দিলাইতাম, এর লাগি নানি? হুনো মদরিছ, এখনো বালা সময় আছে, ইতা স্বপ্ন কুনু সময় দেখিও না, কুনু সময়উ তুমার ফুয়ার কাছে আমার ফুড়ি মরিয়া যাইবো, বিয়া দিতাম নায়। তুই কিতা হজাগ স্বপ্ন দেখরে নি, হি? ইতা স্বপ্ন দেখিস না। তোর স্বপ্ন কুনুদিন পুরা অইতো না। তুই ভাবলে কিলা? তোর ফুড়ি, তুই হেলেনার ফুড়িরে ঘরর বউ করি আমার ফুয়া লাগি মদরিছে নিবা, হে? তুই ভুলি গেছস নি, তুই কিতা না করছস অউ মদরিছর পিছে পিছে? মদরিছে পাত্তা দিছইন নি, পারছস না। আর মদরিছর ফুয়া কিলা পাত্তা দিলাইবো তোর ফুড়িরে, হে? তোর ফুড়ি তো একটা নষ্ট। নতুন আর একটা সিস্টেম বার করছস, ডাকাত দিতে। কিতা মনে করছস? ডাকাত গেলে গিয়া আমার আতর বাইরে থাকি বারে যাইবে না নি? ই স্বপ্ন তো আর পূরণ অইলো না। তুই ইচ্ছা করলে ডাকাত যাইতে পারতে, কিন্তু না, আল্লায় আমার বায় চাইলিছইন। অতার লাগি তুই গেছত না, আমারে না কইয়া। আরেকবার যখন আমার কান্দাত আইছত, এখন আর তোরে যাইতে দিতাম না। তুই আমার কান্দাত থাকতে অইবো। আর ইখান থাকি যাইলে না তুই যাইতে ডাকাত। আচ্ছা, একটা জিনিস আমি কই, অউ যে আমি ডাকাত গেলে তো আরো বালা নানি। ডাকাত থাকি গিয়া আমি কিছু টেকা পয়সা রুজি করিয়া লইয়া আইলাম, আমার আব্বারে আমি কইতাম পারমু আমার নিজর পাওয়ে খাড়াইছে আব্বা। তখন আমি আব্বারে যা কইমু আব্বায় হুনবা, তখন আরো বালা অইবো না? আসাইলে রে বক্কর, আসাইলে। তুই কিতা মনে করছ আমারে? আমি কিতা অত বড় নি? ও অত বড় নি আমি? না, না। আমি অত বড় নি? ও অত বড় অইতে কেনে? তুই তো আমি বুঝি না। বহুত বড়। আমি বুঝি না নি? তুই কিতা চাইরে? তুই চাইরে আমার গন্ডি থাকি বারই যাইতে না নি? ই স্বপ্ন তো কুনু সময় পূরণ অইতো না। টেকা রুজি, তোর কিতার দরকার টেকা রুজির? আমি আছি না নি? হ্যাঁ, আত লামাবি। মাইনষে দেখলে কিতা কইবো? মাইনষে দেখতো। মাইনষে দেখতো। আমি তো চাইরাম মাইনষে দেখতো। মাইনষে দেখিয়া কইবো, তোর আর আমার প্রেম কাহিনী, বক্কর আর শাম্মীর প্রেম কাহিনী, মুখে মুখে রটে যাবে আমাদের প্রেম কাহিনী। অবাক হয়ে দেখবে সমাজ, বলবে কানাকানি। আসলে তুমি পাগল অই গেছো, তুমি পাগল অই গেছো, বুঝছো? পাগল অই গেছি আমি। আমি পাগল, আমি পাগল, আমি বক্করর প্রেমর লাগি পাগল। আল্লাহ, ই কুনানো আইয়া পড়লাম? আমি যদি না কইয়া যাইতাম, আব্বায় যেলা কইছলা, তে তো বালা অইলো নে। কিতা মাতস? কিতা মাতস? না, না কইরাম যে তোর বাপে তোর মাথা খাইছইন না নি? এই, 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 বুঝছি রে, বুঝছি। এখন আমার মাথাত গেছে। তুই তো ইলাখান আছলে না রে। তুই তো ইলাখান আছলে না। তোর বাপে তোর মাথা খাইরা নাই? তোর বাপে তোরে হিকাইছইন ডাকাত যাওয়ার লাগি, না নি? উবা, উবা, তাইনরেও দেখাইরাম, তাইনরেও দেখাইরাম। একবার খালি তোর ঘরো যাইগি বউইয়া, এরপরে তাইনরে মজা দেখাইমু। ঠিক আছে, যাইবে যে সময় ঠিক আছে, অখন আতটা লামা, মানছি। আত লামাইতাম কেনে? এই, আত লামাইতাম কেনে? 2 দিন পরে তুই আর আমি জামাই বউ অইমু। ইখান আত লামাইতাম কিতার লাগি? আর আমি আত ধরিয়া উবাইছি, ইখান তো খারাপ কিচ্ছু না। নষ্ট, নষ্ট রে মদরিছ, তোর ফুয়ায় আমার ফুড়িগুতারে বানার জানোস নি? এখন আমার ফুড়িয়ে বিড়ি, সিগারেট, গাঞ্জা পর্যন্ত খায়। হ্যাঁ? গাঞ্জা খায়, বিড়ি, সিগারেট। ইয়াল্লা, নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। ই তো দেখরাম তোর ফুড়িয়ে, তোর ফুড়িয়ে তোর রেকর্ড উকর্ড ভাঙ্গিলিছে গো। তোর রেকর্ড, তোরে ছাড়াই দিছে। মোটামুটি ইতিহাসো নাম থাকবো। এলানার ফুড়ি শেষমেশ গাঞ্জা, বিড়ি, সিগারেট খায়। আর অউ ফুড়িরে তুই ভাবলে কিলা আমার ঘরর বউ বানাইয়া নিমু? ছি, ছি, ছি। দেখো সাহেব, ইলা অইলে কিলা অইবো, মাইনষে এই, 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 কিলা অইতো আবার? মানুষ খালি মানুষের মাঝখানে। ও, শামিম চাচা। মদরিছ চাচা, তুমি মাতান বাড়িতে তুমি চিল্লাচিল্লি কররা। কিতা কইলে তুই? এই, আমার তো মাথাত ঢুকছে না রে। এখন আমার মাথাত ঢুকছে। তুই আমার ইখানো বকু আইয়া আমার মাইক বানাইছে তোর বাপে। আমার মারে অপমান করার লাগি। আমি জানি না কিন্তু। এ, তুই জানোস না? না, না, তোর বাপ গেছে কেনে? তোর বাপে তোরে হিকাইয়া দেয় কিতার লাগি, তুই আমার লগ ধরতে না। তুই যে কি ডাকাত, আবার তোর বাপ গেল আমার বাড়ি। কিতা রে, কিতা সমস্যা? আসলে বিশ্বাস করো, আমি কিতা বিষয় কিতা? আমি জানি না ইটা কুনটা। এই, জানোস না, তুই কইলো না, এই তুই মিছা মাতস নি। এই, এই, তুই কিতা হাছা কইরে নি? না, আমি হাছা কইরাম না। দেখছি তাই জন্য চিল্লাচিল্লি করে। হাছা কইরে নি, হাছা কইরে নি, মিছা মাতরে। আমার তো, আমার তো, আমার তো। কিতা অইছে? মিছা মাততো কেনে? এই, তুই হাছা করি কছ। তুই তো ও, দেখছি তানোর আব্বা গিয়া চিল্লাচিল্লি কররা। এখন আমার কাছে, এখন আমার কাছে সবটা স্পষ্ট অই গেছে। তুই তোর বাপরে পাঠাইছিস আমার মারে অপমান করার লাগি, না? এই যা, তুই যা। যা, যা, এই যা, যা। আর ভাই, তাহলে এটা লাগাই। আর তুই। তোর ফুড়িরে সামলাইলা, আমার সহজ সরল ফুয়ার পিছে পিছে কওয়ার লাগতো না, তোর ফুড়িরে আটকাইয়া রাখি। তোর ফুয়াও, তোর ফুয়াও সামলাইলা। খো বালা মতে আমার ফুড়ির পিছে লাগতো না। আমার ফুড়ি তো আর নষ্ট বানাইতো না। আমার ফুয়া কুনু সময় তোর ফুড়ির পিছে লাগে না। কারণ আমার ফুয়া তো বেটা মানুষ, রাস্তাঘাটে বারইতে অইবো না নি। তোর ফুড়ি গো, শিয়াম ডাক্কর ফুড়ি, খেদে গো টই টই করি আস্তা গাঁও চক্কর দিত। তুই বালা নষ্ট আছলে, তোর ফুড়িরেও নষ্ট বানাই। এই, এখান কথা স্বীকার আছে। এক আতে কুনু সময় তালি বাজে নি, দুইও আত লাগে। বাজে, বাজে, তালি বাজে না, তালি না বাজিলেও চুটকি বাজে, চুটকি। চুটকি বাজে না নি? বুঝছস নি? ই চুটকি বাজে। আমারে কিতা দি কিতা বুঝাইতে চাই রে, মদরিছ হুন। বালা আস্তা কইরাম, আমার বাড়ির এসনার ভিতরে থাকিয়া রানি, আমার ফুড়ির বদনাম গাইস না, তোর ফুয়ারে তুই ঠিক করবি। ও মাই গো, অউ বুঝলাম যে বাড়ির বল কুত্তায় করে, ভাগ্য, তান এক বাড়ি আল্লায় দিছলা। বাড়ি গাড়ি থাকিয়া কিতা কইবো? নামর আগে তো মরহুম লাগি গেছে। এ রে, হুন মদরিছ, বালা আস্তা কইরাম, এখনো কইরাম, বালা মতে বুঝাই কইরাম। তোর তো ভাঙ্গা ঘর, আমার তো দালান ঘর, তোর লাখান তো আর ওবায় কুত্তা হামাইয়া ওবায় বারইয়া যার না, আমার কত সুন্দর দালান ঘর। হ্যাঁ। আমার কুত্তা হামাইলো, আমার ই এক শান্তি আছে রে, কিন্তু তোর দালান ঘরো শান্তি নি, ফুড়িয়ে গাঞ্জা খায়, বিড়ি খায়, সিগারেট খায়। হায়। ছি, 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 থু, হ্যাঁ, থু, নষ্ট। নষ্ট? আমার ফুড়ি নষ্ট না, তোর ফুয়া নষ্ট, তোর ফুয়া। আপনে কারে নষ্ট কইরা? অউ তো গো ভাই, তুমারে। আমি নষ্ট? আমি নষ্ট অইলাম কিলাখান? আমি নষ্ট অইছি কিলাখান, চাচা? আমি তো বক্কররে বালা পাই। বক্করও আমারে বালা পায়। হ্যাঁ। কিন্তু হে কেউরে কইতে চায় না। কেনে কইতে চায় না আমি এরে বালা পাই, হে আমারে বালা পায়? কেনে হে লুকাইয়া রাখতো? কেনে লুকাইয়া রাখতো, চাচা? উত্তর দেউক্কা। ওকে। তুমি বালা পাইতায় পারো, অইলে আমার ফুয়ায় তো বালা পায় না। কারণ তুমার বালা পাওয়া অইলো একতরফা, একতরফা বালা পাওয়া অয় না। আর আমার ফুয়া কিতা ফতুয়া নি, তুমি যে পথে ঘাটে বালা পাওয়ার কথা কও, পথে ঘাটে ডিস্টার্ব করো, হে? কেনে ডিস্টার্ব করো? আমার ফুয়া কিতা ফতুয়া নি? আর আমার ফুয়ায় তুমারে বালা পায় না, কারণ তুমি একটা নষ্ট, তুমি গাঞ্জা খাও, সিগারেট বিড়ি খাও, বুঝছো নি? এই মদরিছ, তোর ফুয়াও তোর লাখান শিয়ানা বানাইছস, তুইও আমারে আশা দিয়া দিয়া পিছে আটাই আটাই আখতা ধরি তুই আমার পিছ থাকি নাই গেছস। এখন তুই চাইরে তোর ফুয়ায় ওলা আমার ফুড়িরে আশা দিয়া দিয়া আটাই আটাই আখতা ধরি পিছ থাকি নাই যিবো। না, অতদিন আমার ফুড়িরে আমি বাধা দিছি, এখন আমার ফুড়িরে আমি বাধা দিতাম নায়। দেখবে, আমার ফুড়িরে তোর ফুয়ার কাছে বিয়া দেওয়াইয়াউ লগ ছাড়মু, পারলে তুই আটকাইস। চাচা, আমি তো নষ্ট আছলাম না, তো আপনার ফুয়ায় আমারে নষ্ট বানাইছে। আমি এরে বালা পাই, হে আমারে বালা পায়, কিন্তু ই কথা হে কেউরে জানাইতে চার না, লুকাইয়া রাখতে চার। কেনে চাচা, বালা পাওয়া তো দোষর না। হে আমারে বালা পায়, সবারে জানাইলে সমস্যা কিতা? আমি তো চাইরাম সবাই জানুক, হে বালা পায় আমারে, আমি এরে বালা পাই, কিন্তু না, এর লগে যে সময় দেখা করাত যাই, হে আমার লগে বেশি সময় মাতে না, হে খালি দেখে কেউ আননি। কিতা লাগি চাচা? অতার লাগি তো আমি নষ্ট অইছি। আইজকেও দেখউক্কা, হে আমার লগে আইছে, কিন্তু কান্দাত আর না, আপনারে দেখিলাইছে, অতার লাগি আর না। কেনে চাচা? কেনে? কেনে ইতা করে? চাচা, আমি নষ্ট আছলাম না, বক্করে আমারে নষ্ট বানার। আইজকেও হে আইছে, কিন্তু আপনার কান্দাত আইতে চার না, হে বালা থাকি যার, নষ্ট আমারে বানাইলার, নষ্ট অইয়া। বক্কর, তুই আইবে নি? না আইজকেও তোর কলারো ধরি আনতাম। আইবে নি তুই? এই ফুড়ি, এই, তুই আমার ফুয়ারে কলারো ধরি আনতে দেখরায় নি সাহস, আমার ফুয়ার সম্বন্ধে জানোস নি বেটি, হে? হুনো মদরিছ, ঠিক আছে, আমার ফুড়িয়ে কলারো ধরি আনতো নায়। তুমার ফুয়া অনো আছে, তুমার ফুয়ারে তুমি ডাকিয়া আনো সামনাসামনি। আনিয়া তুমার ফুয়ারে তুমি জিকাও। বক্কর, অনো আছস নি বেটা, থাকলে অবায় আয় রে পুত। আব্বা। অবায় আয়। তুই না কিতা করস? আব্বা, ওই যে তুমি কইলা না আমারে ডাকাত পাঠাই দিতা। ও আমি আইছলাম তাইর গেছে বিদায় লইয়া যাইতাম আর কি, তাইরে কইয়া। বিদায় লইতে তাইর গেছে, তাই কিতা তোর বিদায় লইতে? এ তাই কিতা বে তোর? বেইমান কইবো আব্বা, এর লাগি। কিতা বেইমান কইবো? বেইমান? বেইমান কইবো কিতা? এই, তুই, আমি তো তোর সম্পর্কে জানি রে। হে? তুই কিতা লাগি? কিতা লাগি নু তোরে কইছলাম যে তুই আগলস যাইতে গেতে তুই বিদায় লওয়াত আইলে কেনে? ওই বিদায়। তাই যদি যাইবার সময় রাস্তা ওই, ওই। ঠিক আছে। আটকায় উটকায় ওর লাগি। আটকাইতো কেনে? আটকাইতো কেনে? তুই কিতা? অখন জানেও লাখর রে বেটা রে, জানেও লাখর। ও মদরিছ, ডাকর একটা কথা, যে আগেদি যেটা করিয়া দিবা, পিছেদি ইটা পাইয়া যাইবা। এই, আমার কি জানে গো? আচ্ছা, তুই কিতা বালা পাস নি তাইরে? কিছু বালা পাইতাম, কিন্তু তাইর আচরণে আব্বা আমার ডর লাগে, অখন আমি কইতাম চাই না কেউরে। তাই রাস্তাঘাটো আমারে বেইজ্জত করাত লাগি যায়। আমি বালা পাইলাম করি কিতা ওলা বিপদো পড়লাম নি। তাই রাস্তাঘাটো আমারে এখন বালা পাস না তো? এখন কও। পাই, তবে তাই তো আব্বা বিড়ি টিড়ি ওতা খাওয়াই গেলিছে। আমার তো ও জাগাতে লাগে। তুমি আমারে বালা পাও, কিন্তু লুকাই রাখতা কেনে? আচ্ছা চাচা, কইন চাইন এখন? দোষটা কার? বক্করর দোষ। আমি তো নষ্ট আছলাম না। বক্করে আমারে নষ্ট বানাইছে।